హాయ్ ఫ్రెండ్స్ ఈరోజు వీడియోలో అయితే మన దగ్గర అయితే ఒక 3 కోడి పిల్లలు అయితే అమ్మకానికి అయితే వచ్చాయి. అయితే మన దగ్గర ఇవైతే పీలడం అయితే జరిగింది. పూర్తి వివరాలు నేను బ్యాక్గ్రౌండ్ అయితే ఇస్తాను ఫ్రెండ్స్. ఓకే, బాయ్ ఫ్రెండ్స్. ఇప్పుడు మనం అయితే చూస్తున్నాం వైట్ కలర్ హెవీ సైజ్. దీని హైట్ విషయం చూసుకున్నట్లయితే 26, 27 అయితే ఉంటుంది. దీని బరువు విషయం చూసుకున్నట్లయితే మనము 4.5 కేజీ 5 కేజీల దాకా అయితే ఉంటాయి ఫ్రెండ్స్. ఈ పుంజుకు దీని పిల్లలు ఇప్పుడు మన దగ్గర అయితే ఒక 3 పిల్లలు అయితే అమ్మకానికి అయితే వచ్చాయి. అయితే నేనైతే తెలియజేస్తున్నాను ఫ్రెండ్స్, ఈ పుంజుకు దీనిటివి అయితే పెట్టెలు అయితే చెప్పడం లేదు, ఎందుకంటే చాలా పెట్టెలు అయితే ఉన్నాయి. ఎగ్స్ మొత్తం అయితే కన్ఫ్యూజ్గా మార్పులు కావడం జరిగింది, అందుకనే పెట్టెలు అయితే చూపించడం లేదు. ఈ పుంజు అయితే బ్రీడర్ అనేది చూపిస్తున్నాం ఫ్రెండ్స్. ఇప్పుడు మనం అయితే చూస్తున్నాం చిక్స్ ఫ్రెండ్స్. 3 చిక్స్ అయితే మన దగ్గర అయితే అవైలబుల్గా ఉన్నాయి. ఈచ్ వన్ చిక్ 1200గా చెప్తున్నాం. ఒక పిల్ల ధర మనం 1200గా చెప్తున్నాం. లైట్గా మాత్రమే తగ్గింపు ధర అయితే ఉంటుంది. ఓకే, బాయ్ ఫ్రెండ్స్.